영광스럽게 부활하신 그리스도님 이 빛으로 저희 마음과 세상의 어둠을 몰아내소서 그리스도 우리의 빛 하느님 감사합니다 용약하여라 하늘나라 천사들 우리 환호하여라 천상의 거룩한 영들아 구원의 우렁찬 나팔소리 선포하여라 위대한 임금의 승리 땅도 기뻐하여라 찬란한 광채 너를 비춘다 영원하신 임금의 눈부신 광채로 이 세상의 온갖 어둠 모두 사라져버렸네 기뻐하여라 어머니인 교회 부활하신 주님 빛이 가득한 교회 백성의 드높은 찬양 노래 이 성당에서 울려 퍼진다 주님께서 여러분과 함께 고한사제의 영광께 마음을 드높이 주님께 올립니다 우리 주 하느님께 감사합시다 마땅하고 오랜 일입니다 눈에 보이지 않는 천능하신 하느님 아버지와 우리 아들 우리 주 예수 그리스토리 마음과 뜻을 다하여 소리 높여 찬양하믄 참으로 마땅하고 오른 일이 옵니다 왜 아드님께서는 우리를 위해 영원하신 아버지께 아담의 빚을 갚으시고 거룩한 피로의 죄를 씻으셨나이다 이 파스카 축제에서 참된 어린 양 죽임을 당하시여 문설주에 바른 당신 피로 우리를 구원하셨나이다 이 밤에 주님께서는 우리 조상 이스라엘의 자손을 이집트에서 불러내시여 홍해를 마린 발로 건너게 하셨나이다 이 밤에 불기둥의 빛으로 죄악의 어둠을 몰아내셨나이다 이 밤에 온 세상 어디서나 세속의 악습과 죄악의 어둠에서 그리스도를 믿는 이들을 구하시여 은총을 다시 주시고 거룩하게 하여 주셨나이다 이 밤에 그리스도께서 죽음의 사슬을 끊고 부활하시여 저승에서 승리하여 오르셨나이다 오 놀라워라 우리에게 베푸신 주님의 자비 오 그 시여라 우리에게 베푸신 주님의 사랑 종을 송량하시려 아들을 내어주셨네 오 참으로 필요했네 아담이 지은 죄 그리스도의 죽음이 그 죄를 없애셨네 오 복된 탓이여라 그 탓으로 위대한 구세주를 얻게 되었네 이 밤은 거룩한 힘으로 모든 죄악을 몰아내고 모든 업무를 씻어주네 죄인들에게 깨끗함을 돌려주고 슬퍼하는 이들에게 기쁨을 찾아주네 오 참으로 복된 밤 하늘이 땅과 만나고 하느님이 사람과 결합된 밤 거룩하신 아버지 이 은총의 밤에 찬미의 저녁 제사를 받으소서 거룩한 교회는 벌들이 만든 이 초를 봉사자의 손으로 장엄하게 바치며 아버지께 이 제사를 봉헌하나이다 주님 기도하오니 주님 이름의 영광을 위하여 봉헌하는 이 촛불이 이 밤의 어둠을 물리치며 끊임없이 타오르게 하소서 주님 이 촛불을 향기로운 재물로 받아들이시여 밤하늘에 빛나는 별이 되게 하소서 이 불꽃 샛벨 보다 빛나게 하소서 결코 질 줄 모르는 빛나는 별이 되게 하소서 하느님의 아들 그리스도님 저승에서 부활하시어 온 인류를 밝게 비추소서 성자께서는 영원히 살아계시며 다스리시나이다 아멘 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 아멘